အားလုံးပဲမင်္ဂလာပါခေမနာတိတ်မတ်ချန်နယ်ကနေပြန်လည်ကြိုဆိုပါရစေ။တိုင်ဝတ္ထုဇာလံကောင်းလေးကိုတင်ဆက်ပေးနေကျွန်တော်တို့ချန်နယ်ကနေဒီနေ့မှတင်ဆက်ပေးမှာကတော့စာရင်းစရာတက္ကသိုလ်ဝင်းကျယ်ရေးသားတဲ့အားမန်လိုင်းနဲ့တားမြန်တိုင်းဆိုတဲ့ဇာလံပဲဖြစ်ပါတယ်။ဒီနေ့မှတော့ဇာလံလေးရဲ့အပိုင်း1ကိုတင်ဆက်ပေးမှာဖြစ်ပါတယ်။အခုပဲဇာလံကိုတင်ဆက်ပေးလိုက်ပါပြီ။နားဆင်ကြည့်ပါနော်။မင်းမုန်တန်းတွေအဖြစ်ရွေးချယ်နိုင်ဖို့အတွက်စာဝေးဝဲကျမမယ်လို့ဘရင်နန်းတော်ကကြေညာချက်တည်းရက်ထက်လာပါတယ်။ဒီလိုစာဝေးဝဲမျိုးမကျမခဲ့တာဟာ10နှစ်ကျော်ကြာခဲ့ပြီ။အခုကြေညာချက်ထွက်လာတဲ့အခါအမျိုးမျိုးအနေနဲ့ကစာတက်ပေးတက်ပုဂ္ဂိုလ်တွေဟာစာဝေးဝဲဝင်ရောက်ပြေဆိုဖို့ပြင်ဆင်ကြတယ်။ဆိုင်းပြင်းကြတယ်။စာဝေးဝဲကျမမယ်နေရာဖြစ်တဲ့နေပြည်တော်ကိုကုန်းလန်းရှီလန်းအမျိုးမျိုးနဲ့လာကြတယ်။အဲ့လိုလာရောက်ကြတဲ့သူတွေထဲမှာစင်ရဲသားစာပေသမားလေးရီယူဖိန်လည်းပါဝင်ပါတယ်။ရီယူဖိန်ကစင်ရဲမိဘတွေကပေါက်ပွားလာသူဖြစ်ပေမဲ့လည်းဇဲလုံးလဝရိယနဲ့အပတ်တကုတ်ကြိုးစားခဲ့မှုကြောင့်စာပေတကြွနဲ့စာပေသမားတယောက်ဖြစ်လာခဲ့ပါတယ်။အသက်20ခန့်ရှိတဲ့ရီယူဖိန်ဟာရုပ်ရည်ရည်မွန်းကအပြောအဆိုရင်ကျေးပြုံကားတယ်။ခန္ဓာကိုယ်ကပိန်ပိန်တွဲတွဲဒါပေမဲ့မပြုံးမနဲ့လေထဲရထဲမှာကြီးပြင်းခဲ့သူပြီးစစ်လက်တက်ပါတယ်။ရီယူဖိန်ဖို့အခုအချိန်ဟာတသက်တာမှာပထမဆုံးအချိန်မင်းမှုတန်းဆောင်ပွဲဝင်ရောက်ပြေဆိုရခြင်းဖြစ်ပါတယ်။ဒါကြောင့်စိတ်လှုပ်ရှားနေရယ်ဆန္ဒတွေစောနေရယ်ဆန္ဒစောလို့ခရီးပြင်းနေလာခဲ့ရာနေပြော်နဲ့တရက်ခရီးမြောက်သွားတဲ့ခိုင်ပုံမြို့ကိုစာမွေးပွဲမကျင်းပခင်တလခန့်အချိန်စောကရောက်ရှိလာခဲ့ပါတယ်။အချိန်တလကြုံလောက်ကြအောင်နေပြော်မှာတောမနေနိုင်တာကြောင့်ခိုင်ပုံမြို့မှာအနားယူကစာဖတ်ရင်းစတဲချဖို့ရီယူဖိန်ဆုံးပြလိုက်ပါတယ်။ခိုင်မောင်မြို့ဟာနေပြည်တော်နဲ့နီးနာကြောင်းလူသူစီကားတွေတဲကိုရိတ်တာတွေစားတော့ဆိုင်တွေအများပြားရှိပါတယ်။ပျော်ရွှင်စရာတွေလည်းပေါ်ပါတယ်။ဒါပေမဲ့စင်ရဲသားစာပေသမားလေးရီယူဖိန်ဟာငွေကြေးပြည့်စုံသူမဟုတ်ပါ။ကြစ်ကြစ်ပန်းအောင်ထုတ်လာခဲ့တဲ့အသက်ပြားလေးကိုချစ်ချစ်ချုပ်ချုပ်သုံးဆွဲရသူပါ။တရော့တဲကိုရိတ်တာတွေမှာဝယ်မတဲရဲဘူး။စားတော့ဆိုင်တွေမှာဝယ်မစားရဲဘူး။တတတတနဲ့တဲကိုနေထိုင်နိုင်မယ့်နေရာကိုလိုက်ရှာရတယ်။အဲ့လိုလိုက်လံရှာဖွေရင်ခိုင်ပုံမျိုးနဲ့လေးမိုင်ခန့်ဝေးတဲ့နေရာမှာရှိတဲ့ရွှေသမင်ပုံချောင်းကိုရီယူဖိန်ရောက်ရှိလာခဲ့ပါတယ်။အဲ့ဒီပုံချောင်းရဲ့ပတ်ဝန်းကျင်မှာလူနေအိမ်ကြီးမရှိပါဘူး။မျိုးနဲ့လည်းလေးမိုင်ခန့်ကွာဝေးတာကြောင့်အလွန်ပင်တိတ်ဆိတ်ပါတယ်။ကျောင်းပရဝံမှာတော့အတော်ပင်ကျဲဝင်းနေ။ပရဝံအတွင်းမှာရှိတဲ့အဆောက်အုံတွေကလည်းကြီးမားခန့်တယ်ပါတယ်။တို့ရမှာတိဆောင်ထားတာကြာမြင့်ခဲ့ပြီမို့ဟောင်းနွမ်းနေပါတယ်။ပျက်စီးရဲ့နေရာတွေကတော့ပြက်နေပါပြီ။ရှေးသမင်ပုံချောင်းကိုစားရရကစားကအထဲမှာလူသူမှရှိပါလိမ့်စားလို့ရီယူဖိန်ထင်မိပါတယ်။ဒါပေမဲ့ကျောင်းပရဝံအတွင်းမှာရှိတဲ့အဆောက်အုံတစ်ခုရဲ့ရှေ့ကတိုင်လုံးကြီးကိုကျောင်းမိကငိုင်မြင့်ညီတဲ့အဖိုးတို့တယောက်ကိုမြင်မိတာကြောင့်ရီယူဖိန်ကအားတက်ပြီးကျောင်းထဲကိုဝင်ရောက်လာခဲ့တယ်။အဖ၊ကျမရလားခမ။ရှိယုတ်ပိန်ကမိန်းနေတဲ့အဖိုးကိုနောက်သွားပြီးအတန်ပြုတ်လိုက်ပါတယ်။ဘာကိစ္စရှိလို့လဲကွ။အဖိုးကမျက်စိကိုဖြန့်ကြည့်ပြီးမေးပါတယ်။ကျွန်တော်ကနေပြည်တော်မှာရှိလာကြရင်ကျင်းပါမယ့်မွေးမှုတန်းဆောင်ပွဲကိုဖြေဆိုဖို့လာခဲ့တာပါ။ဒီပုံကြောင့်မှခိတ္တတဲကိုနေထိုင်ခွင့်ပေးဖို့တာဝန်ခံဆရာစီမှာပြောဆိုမြစ်တာရက်ခံကြလို့ပါ။ကျောင်းတာဝန်ခံမရှိဘူးကွ။ခရီးလိုနေတယ်။ငါပဲပုံကြောင့်ကြီးစုစောင့်ရှောက်ထားရတာ။ဒီမှာတဲကိုနေထိုင်ဖို့ကတော့ရပါတယ်။တိုင်မဲတရားထိုင်ခင်းကဟောင်းနဲ့ဆုတ်ချပြီးအစားတောင်မကောင်းတာကိုတော့အားနာရီကွာ။ကိစ္စမရှိပါဘူးကျွန်တော်နေနိုင်ပါတယ်။အမနာမည်ကဘလို့ခေါ်တလဲ။ငါနာမည်တိန်ချွန်းမင်းနာမည်ကရောကျွန်တော်နာမည်ကရီယူဖိန်လို့ခေါ်ပါတယ်။အခုတဲကိုနေထိုင်ခွင့်ရတာအများကြီးကျေးဇူးတင်ပါတယ်ဗျာ။လာမင်းနေရာမဲ့အခန်းကိုငါလိုက်ပြမယ်။အဖိုးကိုတိန်ချွန်းကအဲ့လိုပြောပြီးထိုင်နေရကချလိုက်ပါတယ်။အဲ့နောက်ရီယူဖိန်ကိုပုံချောင်းပရဝုံရဲ့မြောက်ဘက်တောင်နှောင်းမှာရှိတဲ့အိမ်ငယ်လေးကိုခေါ်သွားတယ်။ညတကောင်ချင်းစီမီခွက်လေးရဲ့အလင်းရောင်ကခက်မိမ့်မိမ့်ရီယူဖိန်ဟာသူ့တက်တိတ်ကိုနေထိုင်ဖို့ရရှိတဲ့အခန်းထဲမှာစီမီခွက်လေးထွန်းကစာအုပ်တအုပ်ကိုဖတ်ရှုလျက်ရှိပါတယ်။ညတကောင်ရဲ့အချိန်လောက်ထိစာဖတ်တာဟာရီယူဖိန်ရဲ့အကျင့်ပါပဲ။စာအုပ်စိတ်ဝင်စားစွာဖတ်နေတဲ့ရီယူဖိန်ဟာညောင်းညလာတာကြောင့်အညောင်းဖြေဖို့အတွက်ထိုင်နေရကထကပရင်းပေါက်မှာရက်ပြီးတော့ပြင်ပကိုကြည့်လိုက်ပါတယ်။ပကတိစိတ်ငြိမ်နေတဲ့ပတ်ဝန်းကျင်ကိုကြည့်ရတာတမျိုးတော့စိတ်ကြည်လင်စရာကောင်းပါတယ်။အဲဒီအချိန်မှာရီယူဖိန်ရဲ့နားထဲမှာညီးတန်လိုလိုအသံတစ်ခုကြားမိပါတယ်။
ยิ่งพยายามสิทธิ์มาตีลูเรศนาปอลาวายถ้าจะสิมีกว่ากูเก่าไก่งาอภิเงาะชับีโฮดีดีชาจีไลไปยี่เดมจ่ายอะไรจ้าชายอะไรจะเข้าใจใจไม่ยิ่งพยายามสิไม่เปียบุสั่นเลยชาบุยานาสมาร์โรปงจังบุรุษอสันนามาชีเอวยองอามาลูดิยาเลจานิรากุตุยาวายเอลูว่าสัญญาวสังก์วสันทายอัตตะการลิเซวันเจแต่ที่ไม่ยาวา อันเดอร์ชูนี่ที่อาจารย์อันเดอร์มาตีจังที่ไหนไหมยี่ยูเพียวะวัดส่งเสียงวัดตัวตัวคิดจะได้กูนี่ทายาอาการนี้กูเอชอบฉันขอลาเกะอาการนี้มาชีเรกันนี่บอกมาอัตตาชาทับีซีซีจีโอเอลูเย่เชมบามาจ้าจ้าอยากจะกูจ่ายชิยูเพียวะจ้าอยากกูเทียสิมิชิวถ้าจะอยากกูซีจอดแต่เจ้าเพราะว่าที่เนี่ยสีหนังไปเลยไปแต่เป็นเทโอเย่เซงาเอลูเย่จุดเด่นเนี่ยจะน่ากูเลยเต้าไปเลยไป ไอ้ลูกก้ามมือซับยิ้มสูบไปเยอะจ้ะวัดส่งเสียงวัดท้ายลูกอ่ะตัดทิพย์ยังลาวายไม่อ่ะเจ้ากูเกิดเจ็บไปเลยจ้ากูเจ้าจะมาเรื่อยเจ้าที่ยังลาเรื่อยวัดส่งเสียงวัดลูกอ่ะชิยูเพ่งกูเจ้าจะเดินสกัดสูบไปเจ้าก็ยังเหนื่อยลูกกูยังเกิดเจ็บไปยังมากะลูกนั่งอยู่วัดที่ยาวกูยี่เจ้าหน้ามาเสียมิชิลูกแต่ยาวรอเสียเทมไปไหนมึงชีเน่เบ้เจ้าจะตั้งเสียงไปท้ายอะไร นั่นยังจะมาแต่มาเราจะอยากกูทำแบบนี้ไหมชิยูเพ่งก้าไอ้ลูกยังจะไล่ไปกี่สามสิบบ่าวเจ้าสิมาสิบบ่าวหรือเปล่าวะเอ็งจีจะจุ่นเอเทมาสิเอชิยูเพ่งก้าวันส่งเสียเอ็งจีจะจุ่นเอเทก้าทั่วทั้งกูนั่นทั่วไปไล่ไปทั่วกูพี่จี้ยาติงเอ๋ปลิ้มยูส่งเสียงแข็งจุ่ยยาวไปอวัยวะปลิ้งก้าแดนจีอาดูสิพี่ยาวปลิ้งก้าน่าจะสิ วันส่งเสียงเวลูจิกาไอ้ลูกเปียบเปียบไปยิ่งเพ่งก้าวายังเปลี่ยนเองก็เสียงลิ้นลงหัวเท้ากาไอ้ลูกใจจุ่ยไล่ไปใจยังก็เสียใจเพราะว่าสาวเปลี่ยนพี่ก้าพี่ยังเปลี่ยนลิ้นเองก็เสียงมันเงียบอยู่เบบีเพราะว่ากูเปลี่ยนพี่ก็เสียงนางไปไล่ไปที่บ้านจ้ามาลูกเปลี่ยนเอาสิเลยเสียดาวเสียงเปลี่ยนค่ะวันส่งเสียงก็ไม่ไหวอาบ้าติงชวนสุดเลยบ้านจ้าสาวพูดจี จะโน่ยนี่ยังไม่ใช่ไหมงั้นยังไม่อยากไปลูกคอเลยจะโน่เนี่ยไม่ก็ยิ่งไปมาไม่มูเรื่องสามวยพิมลูที่อยู่ชั้นอะไรบ้างอากูเนี่ยไม่รู้เดี๋ยวพี่นายมาพอรู้พี่พี่อ๋ออากูรู้ใจยังไงยังอะไรเลยจังเดี๋ยวไม่อยากไอจูแต่ยังมาเดียวสู้บ้าเราแต่ยังรอกามาเจ้ากูช่วยสุดแต่ไอจูรู้เลยข้อใจแต่ยังมาสู้ที่สุดนี่ได้ใครยิ่งตัวเองเสียมีใครอ่ะบีอาจจะยังอยากให้เราบี ถ้าใจยังก็รอที่เราสู้ยังจะไม่ใช่เปล่าใจไม่ใช่จังพี่อะไรจุดยังก็รอแต่ตามไม่ใช่มั้งจนนักกูเอรีตายจะมาสู้รีก็ไล่หลานนี่ใจมาจากยังที่บ้านเจ้าอยากจะยังหลานนี่ที่อ๋อเชิงชิโร่ยี่มาเอาไว้กูชาวนี้ก็เลยไม่ฮะแต่ยังอนาคตพี่นี่กูอยู่ที่ได้ทาวีจะนว่าได้สั่งทบีตัวลูกเป็นพี่มาเลยจะลึกจริงมันมาบู มิงอ่ะเป็นยาเจ็บปีบีใส่กางเสื้อหนาวกางผิวว่าเราไปกูเอ๋ฉันลาจ้าเมตตาจะมาสู้รีก็รอที่เราใส่กางเสื้อหนาวกางนี่ชี้จะมามาบุเจ้ากูกูยี่ปีเลยสู้บียี่มังกูบ้ากางกางเจ้าก็เป็นใจเลยไหมเจ้าว่าที่กางนี่กูยังใส่ได้แค่ปีตีตัวยามากูไม่เจ้าบุใจเป็นยามไม่เจ้าป้ามาเลยไม่ใส่เนี่ยยี่มังกูหัวกางนี่อ่ะในเสื้อกลุ่มผิวมาหรอไม่เจียบุไม่เจียบุจะนอนตายไม่ยามไม่เจ็บปีเมย์ยันนอนชีบาร์เลยกูยี่ ที่บ้านจำเราว่าเจ๊บ้าบ้านเสียนี่ยังเขาดูแลยังจีสิกูยี่นี่ยังเขาดูคือกูมาว่าท่าไหนปีนี้อะไรพี่ป้ามาลากูยี่มันรู้ป้ามาอันนี้ใจยังรีบเอาไหมพี่ป้าเลยกูยี่ที่มาขนาดสั่งจะนอนนี่ยังเขาต้องสั่งอะไรเอาไหมชิยูเพียงก็ไอ้ลูกพี่อ่ะแค่ไม่งดทะเลาะกันชิยูเพียงอ่ะพูดติงชวนทางกูตัวบีอาจจะว่าจำพี่ป้าก็บอกเอาในไหนไม่นี่ยังเขาชิมชิไม่ไหว แต่ฉันก็นี่ยังเขาจะกูยอมพี่ไปเลยยี่ยูเพียงอ่ะไอ้เจ้ากูไอ้เนี่ยชาวแชมป์ปูไปเลยไปไอ้หน้าไม่มีข้างกูเพียงอ่ะป้ามาไม่เชื่อตัวเขาดีๆเนี่ยสาบยันพันนี่เลยจีนายว่ากันจะมาสาทายพันนี่ยี่ยูเพียงน่าไปกูรู้ที่เอาเล็กเนี่ยยาวชีลาเกี่ยวไปไอ้เหลือเล่าชายยาวชีลาบ้างอ่ะต้นเลี้ยงสันอะไรเจ้าจะกูยี่อาตัวว่าไป สาวเอ๋อเพื่อนน้าไปไม่เลยสาวก็เสียงเหมือนจะไหนไม่ไปเว้นเสียงเอาอายุสายนี่เลยชิยูเพียงไอ้ลูกชาวลาลาโก้แล้วว่ามันติดไหลเปล่าไอ้ลูกว่าไอ้เจ้าปุ๊บไปมีบ้าบ้าพี่ปีอันนี้อย่างวุ้นสังก์วุ้นเซนไทยแต่ลิซังงานนี่เอเยี่ยมมาก
ให้กองเลยวิสุทธิ์เนี่ยก็แต่งอยู่เลยจ้ะแต่งอยู่เลยจ้ะเนี่ยตัวเองเล่าเรื่องก็เชื่อเพียงยาแบบบุคคลก็สักคนนี้สักกายลาวัยยาแบบบุคคลมาเชื่อเลยอยากยืดตีจ้าก่อนเนี่ยก็และเช้าเนี่ยก็พี่ก็เลยจับพี่ตาจ้ายูยูเพียงฮะน้าจีนี่วิ่งหน้าก็เปลี่ยนเปลี่ยนแปลงไปข้างซ้ายลายยาวัยเอามาเลยน้าเลยจ้ะป้าจ้าละก้อนนี้เนี่ยลายยาชายาอะไร ยิ่งอยู่เพียงนับเพื่อการเชื่อสู่ลาอเมนับจะไม่เวทนาของขยันจังสุดแต่ยิ่งอยู่เย็นอบอุ่นไหลไปไม่อย่าแต่ไม่อย่ามาไม่จะไปกูเอลูกาเอลูกพี่อ๋อชิ้นอยู่เพียงบุคคลก็สักการณ์ชาเล็กก็เพลย์ไหลไปยิ่งอยู่เพียงนับก็เลยไปเอลูเนี่ยยันจะเชื่อใจเลยจ้ะเอลูเย่เอซ่าเซจิก็ขันลายรอยิ่งอยู่เพียงอารมณ์เนี่ยจะตีท่าตัวมีไว้เก๋ห้องกลางไปมาเลยชอบไป วิสุทธิ์เนี่ยวันลูกาอีสเตอร์เดย์ลีแต่เนี่ยเปลี่ยวไปพอถึงก็ทบไปยามาเลยคำยาเปลี่ยวอ่ะเจ้าน้ำเลยเปล่ายิ่งอยู่ไปอ่ะขัดใจเนี่ยเปลี่ยวไปเจ้าตาเปลี่ยวไปสิที่เราไม่ลงเลยมีเมียเนี่ยน่ะมวยยาลีจะหนีมาล้าหรือโซ่ได้ใช่ที่นี่เกาหลีอะไรก็แต่กูเนี่ยไม่ใส่เนี่ยเกี่ยวใส่เว็บบาร์บี้อ่ะพงเกย์มาปีจินซันเนี่ยห้องกลางไปมาชื่อสุราอุตาเปลี่ยวอีสิสิมินิอ่ะมาพี่มินน่าเลยไหมเนาะ ที่บ้านเจ้ามาจะน้อยบ้านเจ้าสั่งพูดจีเต็งใจนายอยากไว้ชีวารีแต่ชาวบ้านดูมาไม่ชิวพอดูมาเลยยังไม่ลาวเปิดดูมาไม่ลาวสุดละตีใจเอล่าจะน้องมีสิ่งนี้หรอจะช้าหรือเดียวช้าลาเราไม่มีมีดีเปล่าใจไม่ไอ้หรือว่าสาวๆขมยาอยากลาดูจะเจริญที่แต่มาจ้าเรียกยังไม่มีเอาช่างนี้เนาะจะน้องไม่ดีบุก้ามีจะดูชาจีไหมลิ วันเสาร์นี้ก็ยิ่งเป็นงูเอลูเปียวเปียนเอาแต่งขึ้นเจเจเนี่ยแค่เปลี่ยนแบบกูแล้วออกโยไล่ไปให้กองนี่จังวันนี้มาไล่ชาจีจ้าจ้ะพี่ต้องเรียกที่แดนนี่กูยิ่งเป็นจ้าเลยวันเสาร์นี้เนี่ยจะเอาพอรีบาลาจังเลยเชื่อมีไรดีหรือว่าพี่เจ้าชายเนี่ยพี่ตาจ้าป้องเอาหนี้ไอ้จู้กูชาจุดตอมลาลุยิ่งเป็นสู้ยังมีไว้วันเสาร์นี้ก็ยิ่งเป็นยังไงยังไงกูยังจีเอพี่มาแค่ไหนเก๊กแค่จีเนี่ย ท่าจ้าอยู่เป็นยังไม่น่ามุยามาเปียบุจูซ่ากับเชนนายเลยอาเชนท้อจ้าพี่เนาะปองจ้าอันเนี่ยไล่เลี้ยงชาวเวจารีวันเสาร์นี้ลุยยาเตียงฮาวาจารีเป็นยังมาว่าชาลุมาดูอยู่เสียไล่เลี้ยงชาวเวตุรียากับวันเสาร์นี้ก็ไล่เอาตระเตรียมปุ่นเลยฮักกว่าที่กังวิวิ่งออกไปไหนมาอู้มันจางเห็นจุดละเชียวชาวมาบ้างนะท้อจ้าไหมวันเสาร์นี้ก็มันจีมันจะอยู่ไปทัดต่อไป ไอ้ข้ามาอยู่เป็นยังไงก็อารมณ์ดีจ้าด้วยไอ้โจ๊ะจะอันนี้ไงใส่ยาวิบเชื่อไปไม่เลยเต็นชวนจะการเอาปูแหวนมียาจ้าเต็นชวนอยากเข้าไปกูอยู่เป็นชั่วลาวัยอ่ะพ่อเต็นจ้าอย่าไปดูเสมาจ้าแต่ยาอยากก็กระดิ่งพ่อมาเลี้ยงยังนี่อยากกูจ่ายฮะอ่ะพ่อว่าจะยังเรียกมันได้บ้างล่ะฮอลลูเรียจะเขยิบเสด็จไปที่เราเล่าต้องมันก้าวมาอู้ชิวเป็นงาสร้อยยันจีบย้อนสู่ไล่ไป ตัวเราที่ยังเล่าจะมาไว้กูใส่มาเก่ามาพี่นี่บ้านเองเสียงอ่ะเทนชูจะจ่ายมาเสียดีสิอ่ะแต่ยังไม่แม้จะชูไปอ่ะเสียใจไปว่ากูเต็งชวนก็ไอ้หลุดตัวไรจ่อชิวไปเลยเทนชูจะจ่ายไปก็เสียไปเลยนี่ก็เท่าไรจีเต็งชวนยอมย่าเลยอนาจะซีก็เท่ากันแต่ยังมาเทปีปฏิสิบไปเลยไปไม่เลยไปไม่ยอมบ่โหดีๆช่างมันตอนนี้เนี่ยแค่เปลี่ยนอยู่อนาอยู่ไปหรอแล้วนี่เดี๋ยวใจสาวติดติดจะสาเพอ สาวไม่ไหวก็เต็มไม่ไหวแล้วบุแต่ยังก็ปฏิเสธไปเยอะค่ะเต็มเชิงก็เปลี่ยวไปมิมิโก้ไอจูปองนี่ยังก็ตอนมาจุ่ยเป็นนิบุตัวไหวไปเปลี่ยวสุดที่เป็นอาจารย์ยิ่งอยู่ไปน่าเลวไปแต่สาวมิมิแค่นี้ก็จำจังละไรไปต้องเยอะจ้าเนี่ยนี่ไปงานไหนกันเสียดายมีปองจ้าสิ่งก็เนี่ยเลยที่ใส่ยาไรเนี่ยเลยใส่แต่งจ้าละจ้าเต็มเชิงเนี่ยยิ่งอยู่ไปโน่นเนี่ยปองจ้าสิ่งก็ชะลาเกจัย ปองจ้าสิมาใส่ใจเนี่ยเลยจ้ะอาจจะเป็นแค่น้าเทวาไว้เลยเสียงเนี่ยเลยกังอะไรมีกังมีแต่หนีเพื่อไปเต็งชวนเนี่ยยิ่งอยู่ไปโน่ปองจ้าสิ่งก็ชอบตัวจีมาเนี่ยเลยบอกกับมิวตมีเจ้าสั่งลาลาก็จะยัยมิวตมีก็แต่หน้าสั่งงานในการสิไปยอยเช่ามาเลยก็แค่น้าพูดมิวต้องเจเน่เนี่ยเราเยี่ยยจีก้ารอก็จะเล่ามาเลยเสียงอย่างปูดาวุสงก็ใช่ เดี๋ยวพี่เอาเนี่ยปูดาวุสงอ่ะมิวต้องมีเย่ใช้ปูจริงเหรอตัวเด็กกูเทน่ามีนาจีไปเสียงอย่างวุสงเว่ยไม่ไม่นักก้าเสียงยังไม่กลิ่นเหรอสั่งไล่ลาใจเต็งชวนเนี่ยยิ่งอยู่ไปโน่นี่ก้า
我上次我查的没没表哥，就代表来查的。啊，谁呀？我上回没没表哥，你老人家这一代也有陪我姐的。没有错的，姐也有陪啊。俺老老奶奶先长老话的，阿爸阿不对嘞，没没表哥，等穿个没话的，等穿个没你道理，你老几个了也有陪自家没夸吧？这个地方长啊，长上等穿吧，帮长找一个看，看穿的样貌，这边帮长我上上查一下吧。 好了呀，毛利呀，阿爸，你不留着上班的嘞？妹妹表哥也有朋友，阿大没我表弟没娃的。妹妹表爷是做爷爷的，阿姐姐也有朋友，你那不个刚我查一下吧的。不留么么着哇哦？对啊，谁来嘛？怎么没？没牡丹三妹妹问皮呀？兄弟，三妹怎么来掉吧？哦，嗯嗯，阿爸爷，你三妹怎么没来个嘞？你怎么？这三妹怎么是你的嘞？ 不是吧？哦，这都你也会是吧？怎么了？地方脏嘛，俺也老这口你看着呢，这帮不啦？啥玩意？你要看你面子是吧？这是话为甚？妹妹表哥，这周天这个手表呢？你来忙的忙，我来表吧？查哦，不是一查，怎么了？这嘛，看那这口咋没？谁有朋友帮忙没表呗？妹妹也看我表扬哪个？谁有朋友都也看我表扬哪个？ 也有朋友，本来忙拿嘛事业，参加嘛参加，啥二哥哥碰不得，啥二哥碰得到嘞，啥人嘛谁没闻到，说说个这个样的，没没表彰过，身上的吧嘞，啊可要来的没没表哥，找我三年，把咱这老路都跟外边，咱家的娘嘛，拉这个怎样来，不要都也接受，没要的个嘞，啊找我个来着，没没干嘛，好也拉没得有。 哎，老孙啊，追着你看，谁有朋友？你看我吗？对面的没有那个，手里也手下来没吧？也有朋友现在推个那撇多高，咋个呢？来自来吧？啊，看我吗？楼底下兄弟要这样，都是那里面的，啊，谁要我送位？没没别位撇吧？谁你帮我跟那个家里？没为那些的吗？对着那卡，告诉你这吗？ 平常时对待你帮冷帮暖都够，天大时节过年还难瞄，这帮娃嘞顺顺当当的哦。妈妈完了，只有平安，他一年啊，他也比，老三十个数娃嘞。妈妈这样来别你了，忙累死我了给他吧。妈妈来了，忙累着，那什么吃饱呢？妹妹表哥，你有周末别包的，单轮轮的包包嘞。哎呀，是有这两件上来，上来帮我老里老里呢。 这只人来来，这个老马是也打算的，他等等，老卡多在。爸妈，那什么皮包不要？谁有陪啊？别表白。妈妈那边啊，就一娃的，没查呢。俺妈那边啊，不留卡的嘞。谁有陪也是那马上来比，妹妹表哥二楼表叔你阿爸。就一娃也看那个话，谁有陪呢？这个六六，也有陪妹你这着吧？那个这只人收来阿爸的。这老那边也有陪吗？ 啊，但我们中啊，明年天明表阿爸嘞，哎，亲妈，这一娃个手机伢来个三头皮，谁有朋友白白不看我，啊，打两笔手干来白，对表内来厂里呢，看大大手干来怎么？再买伢白不看我妈是嘞，来呀也是，对着过年伢个咋咋那那，背上来大账，也有朋友过看那白白的三只骷髅，俺老拿钱盖开大牙白。 也有朋友，拿钱没为了哪个，俺自家看嘛嘞。不是个，我嘿，你有那么出啊？啊，真天长那边没嘞。那不嘛咯，吹的吹包的就出来吧嘞。呵呵，不老是哪里忙了耶？吹的吹包的要出来完了。这一话个，这看看什么表示你吧嘞？别问了呢。不话个，这有个，也有朋友，那不个吹的吹包的个，谁也别倒闭吧嘞。 这都一啥的要路，吹一个这有的呀，都不会没嘞。伢来也狗屁他们个，不伢来玩。也有朋友，那怎么会的那个，不一边边边看啥呀玩？那不个他们个，这个老板吹的水手你玩。那怎么个不一边的他边来那么，俺们看那边呗，手得个，你又来没玩？忙了耶，等哪里来鬼？把咱阿老拿看怎样来？ 这一话个表话嘞，俺等我这就到达里，乱乱挨挨的。阿拉，哪来点妈妈耶？咱把他抱来边，咱俩把面露面露嘞。
ยูไปหาสุดแต่ไปอ่ะนี่มีอะไรไหมที่นี่อ่ะตัวเจ้ากว่าฮะไอ้ยี่จีเนาะจะอ้างกูพี่เนี่ยเลยไม่เห็นไปแบบนั้นต้องไม่อยากไปพี่ตามไหมอยากเล่นกูเลยที่เหลือต้องไม่อยากพี่อ่ะเล่าไหนนี่เล่นได้เพื่อสิ่งต้องไม่อยากเลยก็มองไปแล้วไปแล้วกันซาตามเลยซาเยลูเลยยาร์มามาบุแต่น้าจะเอาไปกูมามาเปลี่ยนยาร์อยู่จะนอนน้ำเลยบุป้าจะคุยเรื่องยาร์อะไรเปล่า เอ้ไม่อยากที่เราไม่ลาหรอกมามาเลยฉันไม่เปลี่ยวอะไรบอกกูไม่ว่าจะอะไรกูมามาหรือไล่ฉันนี่เอ้หรือมามาชี้อะไรสุราเปล่าอะไรก็จะอยู่ว่าฮะไอ้เจ้ากูไล่หลานฉันไปเนี่ยแต่เดี๋ยวมาสูรีเด็กก็จะอยากเปลี่ยนใจชี้อยู่ไปน่าเลยไล่ไปฉันเอาไปดูมาว่ามันจะบอกว่าไม่จะเก็บเปล่าหรอปะมองเลี้ยวมามาติดตานายฉันเลยสิจ๊ะ มองเลี้ยตั้งแต่มาที่อะไรมาเป็นเนี่ยป้าจ๋าตั้งแล้วก็ไอ้เสือถุยมาเว็บมาเจอเนี่ยอะไรอันนี้มีอะไรบ้างกว่าฉันว่าเป็นเสือถุยมามาเว็บมาบ่าวที่มาไอ้ท่านยังชิลล์ลาเจ้าคนนี้อ่ะบ้างมาไม่จริงใจมาเนี่ยกูไอ้เจ้าเป็นมาคนท้าทายสุราหัวตาเดี๋ยวจะมางั้นมองจะมีอะไรจะชิบ้างวะที่มาที่นั้นมามาไม่ชอบละ จู่ๆว่าก็ข้าก็เหนื่อยเชิงก็ก็ข้าก็น่าก็ขึ้นเหนื่อยเลยเลิกไปอะไรไปเนี่ยเลยมาแล้วล่ะชิวไปอยู่ที่พี่มาปีไหนไม่พี่เนี่ยจู่ๆว่าก็ฉันไม่ไล่ไปโอเคลาไปไอ้ไอ้จู่ๆเป็นมาว่าท้าเลยสุดแล้วก็เดี๋ยวไปมามาจะกูลงแล้วมีนใส่ใจตั้งไหนไหมเก็บไปเลยจู่ๆว่าก็อามูปูปูมาอยากพี่เนี่ยเดี๋ยวไล่ไป ฉันเอาแม่นายพี่นี่เอามาพี่ไปดูกูมาความช้าบ่าวใจขับบาลามองเลยไอ้เจ้าแม่มาชี้สุดตาพี่มาพี่เมื่อจะอันนี้มาเกี่ยมือกูเก๋เมื่อกันสานี่ยังได้เจ้ามือก็นั่งมือน่ะสาวไว้หลังไว้ชิดีละดีใจสู้สู้ว่าวายตุยเอาไหมไอ้เรามามาเอาเยอะสักเจ๋อเลยมาพี่นี่เนาะมามามองเลี้ยวมีเงินจริงจริงเลยคือลูกศิษย์ท่านนี่พี่นี่ละฉันเอาเลยแม่นายพี่วิบิบมามาก็ตั้งแต่สุดเส้นนี่ยังกู ชิวพงอ่ะไอ้เลือดส่วนนี้นี่ไว้ไอ้เจ้าอ่ะที่พงเจ้าหน้ามาเว้ยเนี่ยชิบจะไปอยู่เปล่าตัวละที่พงเจ้าเนี่ยอันนี้ด้วยกูเลยมามาหลุดลุยไปใส่ใจไล่ชาบีบีไปมามาชาลุ่มจุยที่เราไอ้เจ้าอ่ะที่พงเจ้าหน้ามาเว้ยพงเอาเนี่ยไม่หลุดมามาเรียเสียจี้ยังจีใจไอ้เจ้ากูรอมาจุยจี้ยังโอชาไหมเต้าจี้ยังมาพี่ไหมไม่เอามาตีวิสุยโหพูดจีเต็งชันตีเชนตัวเลยไหมเต้าเลยเสียสิ่งนี้บีใจไหมตัว เมื่อไหร่แกมาเข้าเช้าจะเอาแค่ไหนซื้ออยู่ว่าก็ไอ้ลูกพี่ไปลูกยี่ไปเย่ไปแบบกองโก้ก็เสียใจเลยกูเพ่ไปไล่ไปลูกยี่ไปน่าจะไม่เวทนาการนี้แต่ตาตัววายใจไม่ตั้งใจจะปูบันยามูยี่ไปหาใส่มาเช่นตาซื้ออยู่ว่าก็แล้วคนนั้นจะที่ไล่ไปขณะจามาเมื่อไหร่มองตามาเช้าอู่อาการนี้ก็เวียนลาวายเช้าหา ใจบอกจีดกันเลยแต่มาท้อใจดูเพียบไปเช้าเย็นไปเข้าบ่มาอ่ะพูดเต็งเชิงก็ชะลายเต็งเชิงก็คันนะฮะเปลี่ยนคนนี้ไปนานๆช่างไก่หนีไปเพราะสมาตุยปีจันหนีไปในสมุทรจังก็เปลี่ยนทางไก่ไปแต่ที่ไม่เนี่ยจู่ไปเช้าก็เต็งเชิงก็เปลี่ยนคนนี้ก็คันนะกูจำยี่โม่เปลี่ยนชะลายจีไอ้เมียงกุ้งก็จู่ยาร์อ่ะยี่อยู่ไปงะใส่มาเก้ามา ใจไม่บ้ามาไม่ได้ตายเลยสิโมแต่เพียงได้ชะตาชะลายไว้จุยละเมื่อสักกามาเนี่ยไอ้หรือไว้แค่ไหมจุยว่าก็จำยี่บ่มาเลยจานี่เต็งเชิงก็ไม่เอาไปยาบีเยี่ยวพงก็เปล่าไว้ข้าจะไปจะนอนไม่ได้หรอกพอเราไปอภิบิยามาเลยจะนอนเนี่ยไอ้เจ้าสุเรียวสวยมีเล่มจ่อไม่สวยเล่มหกตู้จะนอนพ่อจะตั้งหน้าแกมีกางเวปีนี้มาเลยจุยพงก็ยังย้อนไว้เช้า อ่ะพ่อจีตรียาเราไปเลยเปล่าจู่ๆว่าก็ชาวก็ไม่ไปเลยไปชาวก็ตัดดิลนี่เองเต็งส่วนใหญ่ป้าจิงก็แล้ววันนี้ข้าจะเรียนงานจะใช้เลยไปเต็งส่วนที่ยิ่งยิ่งอยู่ไปตรีเปียร์ลาไปไม่เลยเจ้าพ่อมาไม่ได้เปล่าฉันเอาไปเปล่าเต็งส่วนก็จู่ๆว่าก็มาจีบีอาจารย์ต้องลงยืนเนี่ยเปล่าไปเจ้ยังไม่มาจันเนี่ยจีมาลีอ่ะแม่เนี่ยทบย้อนไปบีเช่ ฉันเลยมาเอาเปล่าซื้ออยู่ว่าก็ขัดจีบเปล่าไรไปเจ้าตัดจีบ่าวีเนี่ยสิอะไรกังเอาไม่มีน้าอะไรกังเอาไม่จานเนี่ยพอเราไปลุยยากกูยี่เกตินไปไหนมาเลยใจร้ายพูดจีเว่กูจะหนีงานจันดี
ชาวก็จำเจ้าเลยใช่ไหมจู่ๆว่าก็เอ๋ยเลยเปล่าวะเลยชาวก็เต้นเชยเนี่ยนั่งงอเปลี่ยนแทนเจ้าเนี่ยแล้ววายยัดเชยเนี่ยจะอาใช่ไหมเต้นเชยมาขนาดไหนมาพ่อยจีโร่ปงยัดตาเลยจะตัววารอยจีโร่เนี่ยพามาเลยตรียาวเลยจู่ๆว่าอาจจะน่ากินไม่ชอบเปล่าวะเลยชาวก็เต้นเชยเนี่ยปากหัวแล้ววันเนี่ยก็เสร็จใช่ไหมเต้นเชยมาลบบ่าว ต้องอยู่กันชีวิตค่อยขยับไปเนี่ยน่าบอกหลังใจเต้นเชิงก็ยินดีไหมยินดีเลยบ้างไหมที่เราชาวก็เต้นเชิงยิ้มไปกูแล้ววันนี้สั่งจีเอ็งน่ะจู่ๆว่ากูมองจีบีกางขาพยาวไปอพยพยาเตะเบี้ยวไปกูเก๋เสียทุกตัวจ้ะจู่ๆว่าก็ไม่เป็นไปเลยชาวก็เต้นเชิงยังหลังกูเชิดเอาการีเสียก็อาการจริงกูเจ็บชงเลยไปขมยารู้ ยังสนาจีลาบยาที่เราที่เราบอกมาเก้ามาเต้นช่วยเอพี่กูจะยารีค่ะยี่อยู่เพียงอารมณ์วันนี้ตัวตาทับไปจะยี่ว่ากูตัวตาเหมือนป้าเนี่ยเจ้าวายอพูจีเต้นจ้าแต่จีว่าบีตัวนายอะไรบ่จะยี่ว่าก็เดินซาซาเนี่ยเจ้าวายมาเลยที่ก้าวเลยจะเลอะป่ะกำกำสมาบีเลยป่ะไหมชาวก้าจะยี่ว่ากูเอ๋ยเลยเปล่าเลยจ้าลำมาเลย แม่สับปีก้ามาเนี่ยแม่มาเลยเป็นลูกมาไม่จะไหนหนูชาวเล็กก็อะไรอะไรมาไว้เดี๋ยวเชนชิโร่ชอบเบี้ยวอะไรบ้างกูเดี๋ยวไปยังแม่มาเนี่ยงามอ่ะอาจจะเบี้ยวจ้าหรอบ่ฮับบุล่ะจะอยู่ว่าก็ชอบอยู่ในตาลีเนี่ยเบี้ยวไว้ยิ่งไปยังละมังกูเลยตัวเบี้ยวเนี่ยเล็กลิลี่เนี่ยขับพวงพวงเลยสกันเลยไปกูก็น่าจะปุ๊บก็เกิดจะตัวอ่อนเลยเล่าเลยไปยิ่งไปยังเราเส้นเนี่ยอีทวีเนี่ยตาใส่เนี่ยที่นี่ไป รูปยานลียูพิงฮะเห็นจะพบว่าเต้จะอีบ้าชาวก็ยูพิงก็ไม่ทำดีจีเนจีนี่มันน่ารู้เรื่องจริงอยู่วะจู่ๆว่าฮะเราอย่ามาจีเอไม่มีอะไรจะเอาไปบ่ายอาจารย์ก็กระซ้าเสียตะเพยตะโบชาวบ่ายไอ้เจ้าก็ไล่แรงชาวบุยามาเนี่ยเลยมองตามาอัพเทียงสาวก็อัจจุบาลาเกะชาวเนี่ยเลยนับป้าจีเกบ่าย เขาจะอยู่ว่าก็ยิ่งพิงก็มองลิลุจะพ่อบ้าข้อก็จะอยู่ที่ยาก็ยิ่งเกี่ยงเรื่องยาก็จะอยากให้เขาชาวอุมาเจนน่ะเปล่าอาเต้จะเข้าตลอดขันซานียาวไปจะน่าพามาไม่ตีเปล่าพอลุลุบย่อมาเลยยิ่งพิงก็แสดงยิ้มแสบมาให้ก้ามีงานยินดีลงไม่ละชาวอุกะโดนตัดจีบย่อไปยิ่งพิงยาปากูแล้วว่าจะจีเนี่ยเพียงไงใช่เลยไป ไอ้เจ้าก็ยังรำโมยิ่งพิงหาจะเป็นเลยบีแซมเปียบอกเลยจ้าด้วยในข้ามาตุยชลัยคุยกันขมยาเจ้ากูตัดสินใจมาจับผู้ใหญ่ตีละชิวพิงหาเลยจานียังหาโดนตัดจีเน่ท้าอู้กูแรงขอไว้ท้าวหาอาซาเกะเป็นยิ่งพิงบอกมาเล่ามองจานีตุยพิบไปอ่ะคือเลยยิ่งพิงหาเอาให้เบี้ยวสุดเลยค่ะโดนตาอุปากรีลาบีชิวพิงกูจะเอาเนี่ย เล่นกันมาเลยยูพิงฮะจำเป็นบอกมาเล่นอยู่ในวัยท้าวก็รอที่แน่ใจอยู่เนี่ยอาเมียยูพิงฮะยังว่ากูเลยพนักเนี่ยเป้าเป้าบาดีเข้าใจจะรับบ้าบีที่เกาหลีจะอะไรไอจูเป็นมาป้องนี่สุดละกูแต่เกมตีอยู่เนี่ยจู่ไว้ที่เองที่เล่าหน้าแข่งบีบุกเข้ามาพบบูจู่ๆว่าก็วิญญาณหันด้านไหนไปมาเลียที่เก่าแต่นานนี่รู้ละท้าวก็มีไว้ แต่หัวตั้งนั้นลมหอบเบาเฉยอาก็มีมอนี่มาสู้ละอาสู้ละต้องเต้นเนี่ยนี่ยามาต้องยังไงเฉยลาเล็กเฉยเขาหาริโกเปล่าต้องยังไงสู้ละจะมาเล่นจีบยามีจู่ๆว่าก็ไอ้เลือบยาบีท้าวก็ได้ใช้ยิงจู่ๆว่าเอ็งก็เลยตัววายตัวเมียเราเนี่ยก็ได้เส้นเส้นเล็กขาตัวเลยจู่ๆว่าเอ็งเตรียมตาใส่อีสัตว์จีริกานี่มาขวานไหนมา ยิ่งพยายามอาการเนี่ยมาตัดที่เล็บไม่มีเจนี่เก็บไว้ยิ่งพยายามมีมีอะไรก็เปลี่ยนที่อะไรตัวที่กูเล่าหน้าจริงกายแค่นี้เล่าจอมเล่าเฉยมายิ่งมาช่วยไปไม่เห็นจริงเลยมาเจ้าสีลอนตลอดเทปิดไทยยังยังต่างเลยเปลี่ยนจริงมาไม่ได้หรอกใครพอมอยู่เลยก็เน้นสีเส้นเจ้าคุยยิ่งต่อตัวไอ้เจ้าคุยยิ่งต่อไปเช่นวันยาวจังก็เจ้าเห็นไม่สวยไหมไม่ก็กูยิ่งไปเลยไหมคือเจ้าอยู่วันเนี่ยท้าวอ่ะเดี๋ยวจุนี่ใจ มิ้นท์ชอบตอนเราตีมามาบูชิวพี่เย่นารีมาเซอตันโลจงยิ้มสวัสดีสกัดแตงหัวใจ
สกาเปียวเรื่องรู้เรื่องมันยาวตัวต่ออายจูก้าเปียวเลยเจ็บเพียงจังกูชีอยู่เพียงอาทิตย์บาร์เลยอากูจีเบิกเงินเนาะวันต่อไล่จับยาเฮียอยู่เพียงอาวันต่ออายะเปียวเปียวบาร์เลยสกาติมยามยามมาเปียวเนี่ยเลือดเสียชีอากูมียาเลือดเจ้าอยู่ว่ารู้อายเปียวจูรามาเบิกเงินที่อาช่วยนายหมอเฮียจีเนาะหมอไม่งูลาจีไหมตัวเงินเนี่ยสกาแต่สับบอลลาบาร์เลยมิมิอัตตาปีกาเกวเบิกเงินเลย ไอ้จูเบิกเงินยังเงี้ยสิเนี่ยจ้าที่อยากจะให้อยู่เพียงอาจจะเป็นวันตาตัวบาร์เลยให้อยู่เพียงก็เอ็งจีเอกาเจโก้นายจีเลยยาเซลล์ตั้งลงจีบาร์เลยมิมิตัดจีเลนิกายไอ้จูก็ลาเทปีตัวจันทร์พิบาร์เลยไหมให้อยู่เพียงก็เซลล์ตั้งลงสลังก็ตั้งเลยจีเซลล์นี่ก็ตั้งเลยจานี่วันนี้มาชูอีตัวบาร์เลยน่าจะมุ่งวิธีนารีเลยแต่ตาตัวก็อ้ายเปียพิวแลนสันลาบาร์เลยให้อยู่เพียงอาการนี้ก็อัตตาชั่วลากี จีบลาลูแต่เกรียมาเว่เกลียดจ้าทำไมล่ะเตะเชื่อเสียก้าวหน้ากูบ่ยาฮึชื่อเอสการีกูปลุกนิยามาต้องยังไม่สุดที่บีละที่บีที่บีเจ้าหน้ามาชื่อแค่ที่กูเรียกจะอยู่ว่าเอ๊ะจะเข้าเข้าเสียมอดันยูแต่เนี่ยสกับยูแต่เนี่ยเราชาแต่เนี่ยก็จ้าเลยเลี้ยวยังลียูเปียอะไรแต่เนี่ยก็จ้าอย่างเนี่ยเช่นนี้จะได้เนี่ยพี่ก้าแม่น่าทุบลาวาเลยเชื่อแล้วนี่เรามาขันจะน้าว่า อภิโยชาอ่ะมันเนี่ยจู้ซ่าก็ชะลายาบาร์เลยชิยูเพ่งพูการเงาเนี่ยลุซัวไหมปองซ่ามีแบบก็ยาชิบีเอ็นอ่ะมาจากยี่มาเนี่ยเลือดสิวง่ายยาบาร์เลยเนี่ยเลือดตาง่ายลุไม่ยาอินใช่เนี่ยการเจ้าเด็กแต่ยังเด็กจะดีชาเนี่ยยี่ยูเพ่งพูใครพูมีกูชาบูแค่เคลาบาร์เลยใครพูมีกูชิยูเพ่งชาลาบาร์เลยเนี่ยสิเด็กคนใหญ่ตามาเจนชาเนี่ยจะกูพิจารณาเนี่ยเลี้ยงมองตัวมากะยี่ยูเพ่งกูเจ้าคนใหญ่ตาเชี่ยกูจะเอาป
ชาวจ้วยบิ่อปูไล่บาดิเนซีเซ็งเตโกยิตาฮาคันนาเรอัตตันซาเตโกยิตาจุกุผิดบาดิฉันเวงกะเลเจวินเนอะซ้องอองกะเลตันชินตะเยกะเทเทวาวาชิบาดิจาวะกะเหมียจาวะเตโกกันลุลุจินลุบาล่ะเตโกยิตาริโกวินมิยาเนเตโกยิตาลุลินลีตะหยอกกะผิวๆงางๆคิยูจุซูบาดิยิยุเพ็งโกเลอะตาต้วยอยู่เดติรอเมนเลมอตะมาฮาเลยิยุเพ็งสีกะจาเต็งงวยโกชูบิเปลี่ยนถอดตัวบาดิโอเคอีซิซิณีไหนเมคันตะกุปีบา ยิวเพ็งสีก็จ้าเต็งงวยกูชูบีเปลี่ยนถอดตัวไปโอเคอีซิซิณีไหนเมคันตะกุปีบายิวเพ็งอ่ะเมียนเล่มอตะมาก็อาคาเจ้งงวยไปเปลี่ยนเอาเจ้กูยิ่งตาลุลินเล่ก็ไอ้ลุเปียวไปยิวเพ็งก็อาคันตะกุก็ต้วยขอตัวเลยอาคันนี้มาชีเร่กันนี้บอมาตะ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 เลี้ยงนี่ไหนเอาลุปีบายทุกอย่างมาก็เจ้กูยิ่งตายตะมารู้กูร่างตายเอาเป็นขอบาดี ธรรมะเราก็ยิ่งเป็นเหตุกบกับแต่ยาริโกเจียวเสียไปอ๋อเสียวอะไรเช่นก็ยิ่งสูบไปไปที่ลุงเนี่ยยิ่งเป็นอ่ะเนื้อสีเส้นเต็กโอเยต้ามาในยะจ้าอ๋อในทางบีตัวไปไอเนี่ยจริงเนื้อสีเส้นเต็กโอเยต้าเป็นเช่นวันยังต้องเนี่ยมาตุยาดีว่าอย่าสิเกเรแต่ยาดันสัตว์ดีก็รออดทนตัดตาเนี่ยไปเช่นไปยิ่งเป็นเนื้อสีเส้นเต็กโอเยต้าอย่าสิไปต้องยังยาวเดนีบ้าในเรื่องไปเช่น ยิ่งเป็นยังคันก็ลูกจีจี้อ่ะเว้ยอยากลาเกบาร์เลยปริตัญญาชิอากูจินเซปินีสายสยามตะกุดเว้นจวยเย่อาเมนไลน์เนี่ยถามยันตั้งสละคันสั่งเลี้ยวจะมารู้เข้มอันนั้นจะมาชนะยานีจินเซปิวมามุปริตัญญาอันยังไม่เพียงสามโยบิโออาปีน่าสมองเนาะน่าเสียอาปีเกจารีเข้มอันนั้นจะมาปริตัญญาอารมณ์จีจูจะมาเอง